30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިރޭ ކުރިއަށް މިގެންދަނީ މި ސިލްސިލާގެ 55 ވަނަ ޕްރޮގްރާމް. ޖަމްޢިއްޔަތުއް ސަލަފްގެ ސްޓޫޑިއޯއިން ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް ލައިވްކޮށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް މި ޕްރޮގްރާމަކީ. އަދި އަޅުގަނޑާއެކު މިރޭ ސްޓޫޑިއޯގަ މިންނެވީ ޑޮކްޓަރެއް، ރާއްޖޭގެ މަޝްހޫރު ކަށީގެ ޑޮކްޓަރ. އަޅުގަނޑަށް ޔަގީން ކުރެވޭ ގޮތަށް މިހާރު ހަމަ ހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ އެއީ ކޮން ޑޮކްޓަރެއްކަން. އާދެ، ޑޮކްޓަރ ޔޫސުފް ޝާން. ޝާން، މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ؟ އަޅުގަނޑުގެ މިރޭގެ މައުޟޫޢަކަށް ހަމަޖައްސާފަ އޮތީ ސިއްހަތުގެ ނިޢުމަތް. އަޅުގަނޑު މިއަދު ކޮންމެސް ވަރަކަށް މި ސޯޝަލް މީޑިއާ މި އިޝްތިހާރު ކޮށްލުމާ ގުޅިގެން ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު ފޮނުވި، ވަރަށް ގިނަ ސުވާލުތައް ޑޮކްޓަރ ކައިރި މިހެން މިހެން އަހާލަދެއްވާށޭ. ކޮންމެއަކަސް އަޅުގަނޑަށް ބައެއް ސުވާލުތައް އެބަހުރި. ޑޮކްޓަރ ކުރިއަށް ވަޑައިގަންނަވާ މިރޭގެ މައުޟޫޢަށް ކޮންމެސް އެއްޗެއް ވިދާޅުވަމުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله. އާދެ، ސިއްހަތަކީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ވަރަށް ބޮޑު ނިޢުމަތެއް. އާދެ، ނިޢުމަތަކަށް ވުރެ ބޮޑަށް އަޅުގަނޑު ދެކެނީ އެއީ ވަރަށް ބޮޑު އަމާނާތެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ހަވާލު ކުރެވިފައިވާ. އަޅުގަނޑުމެންގެ މި ހަށިގަނޑަށް ރަނގަޅު ސިއްހަތެއްގަ ބެލެހެއްޓުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ސިއްހަތަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްވެސް އެއީ ސިއްހަތަށް އޭގެ އެދެވޭ އަސަރެއް ރަނގަޅު ގޮތަށް ސިއްހަތަށް ކުރާނީ ނޫނީ ނޭދެވޭ އަސަރެއް ކުރާ ކަހަލަ ކަންތައްތައް. އެއީ މިސާލަކަށް ރޭގަނޑު އަޅުގަނޑުމެން ނިދި ބެލި ކަމުގަ ވިޔަސް، އެ ނިދާ ވަގުތާ، ނިދާ އިރުކޮޅާ ކިހާ އިރެއްތޯ އަޅުގަނޑުމެން ނިދަނީ. މާ ގިނައިން ނިދަންޏާ ސިއްހަތަކަށް ރަނގަޅެއް ނޫން. ނިދި މާ ބޮޑަށް މަދުވެއްޖާ ސިއްހަތަކަށް ރަނގަޅެއް ނޫން. އެހެންވެ، ހެޔޮވަރުވަރަކަށް ނިދުމާ، ނިދަން އޮށޯވެގެން އޮންނަ ތަނާ، ނިދަން އޮށޯވެގެން އޮންނަ ގޮތާ، މިވެސް އަޅުގަނޑުމެންގެ ސިއްހަތަށް ވަރަށް މުހިއްމު ކަންތައްތައް. ހަމަ އެގޮތަށް ހެނދުނު ހޭލާގެން ކަންތައްތައް ކުރާ ގޮތާ، މި ސާފުތާހިރުވުން، ފެންވެރުން، ދަތް އުނގުޅުން، އަދި މި ކެއުން ބުއިމުގަ ބަހައްޓާ ކަންތައްތައް ވެސް މި އަޅުގަނޑުމެންގެ ސިއްހަތަށް އޭގެން އެދެވޭ އަސަރެއް ނޫނީ ނޭދެވޭ އަސަރެއް ކުރާނެ ކަންތައްތައް. އެގޮތުން އަޅުގަނޑު އަނެއް ކެއުމުގަ މިސާލަކަށް މާ ގިނައިން ކެއުން، ކެއީމަ ހުސްއެކަނި މި ގެއްލުން ވަނީކީ އަޅުގަނޑުމެންގެ މި ގޮހޮރަކަށް ނޫން. ގޮހޮރަށް މާ ގިނައިން އެއްޗެހި އެޅުމުގެ ސަބަބުން އެ ގޮހޮރަށް ގެއްލުން ވެގެން ދޭ. އެ ގޮހޮރުގެ ފަށަލަތައް ހަލާކުވުން، މިސާލަކަށް ކެވޭ ތަކެތި ގިނަވުން ވާގޮތަކީ ގިނަ ބާވަތްތައް ގިނަވުމުން އޭތި ޕްރޮސެސް ކުރަން އުނދަގޫވެގެން ގޮހޮރަށް ގެއްލުން ވާގޮތްވޭ. އަދި ހަމަ އޭގެ އިތުރުން ގިނައިން ކެއީމަ ފަލަވެސް ވާނެ. ދެން އަނެއްކާ މާ މަދުން ކެއީމަ އެއްބައި ކެއުމުގަ އެ ބޭނުންވާ އެއްބައި މާއްދާތައް ހަށިގަނޑަށް ނުލިބުމުގެ ސަބަބުން އޭގެ ސަބަބު އޭގެ ނޭދެވޭ އަސަރުވެސް ކުރާނެ. އެހެންވެ ކެއުން ބުއިމުން ވެސް މި އިންނަނީ އެހެން. ވަކި މިންވަރަކަށް ވަކި ގޮތަކަށް އެކަން ކުރީމަ އޭގެން ސިއްހަތަށް އެދެވޭ އަސަރު ކުރާނެ. އަދި އޭގެން އެއްވެސް ދިމާލަކަށް ގޮއްސިޔާމު އޭގެން ނޭދެވޭ އަސަރު މި ކުރަނީ. އެހެންވެ ބޮޑަށް މި އިންނަނީ އަޅުގަނޑުމެން އެންމެން ވެސް މި ދައްކާ މެދުމިނެއްގެ އަސްލު މި އިންނަނީ ހުރިހާ ކަމެއްގަ ވެސް ކެއުން ބުއިން، ނިދުން، ކޮންމެ ކަމެއް ވިޔަސް. ހަމަ އެގޮތަށް އަނެއް ސިއްހަތަށް ދެން މި އޮންނަނީ ހެލިފެލިވެ އުޅުން، މިސާލަކަށް ހަރަކާތްތެރިވުމާ މި ކަހަލަ ކަންތައްތަކީ ސިއްހަތަށް ވަރަށް މުހިއްމު ކަމެއް. މި ހަރަކާތްތެރިކަން މަދުވުމުގެ ސަބަބުން ވެސް ހުޅު ހަލާކުވެ، މައިބަދަޔަށް އޭގެ ނޭދެވޭ އަސަރު ކުރާނެ. މީހާ ފަލަވެ، އެކަހަލަ ބައިވަރު ގިނަ މައްސަލަތައް ދިމާވާނެ. އަދި ހިތަށް ކަސްރަތު ނުލިބެންޏާމު ހިތްވެސް އޭގެ އަނެއް ބަލިތަކެއް ޖެހޭގޮތްވޭ. އަދި ހަމަ އެގޮތަށް ލޭ ހޮޅިތަކުގެ ލޭ ދައުރު ކުރުމާ، ހަށިގަނޑުގެ ގުނަވަންތައް، މުހިއްމު ގުނަވަންތަކުގެ ލޭ ދައުރު ކުރުން، ސިކުނޑި، އަނެއް ހިތް، އަދި ކިޑްނީ، އަނެއް މަސްތަކުގެ ލޭ ދައުރު ކުރުމަށް ވެސް އަނެއް ބަދަލު އަންނަ ގޮތްވޭ، އެމީހާ ހަރަކާތްތެރިވެ އުޅޭ ގޮތަށް ބިނާކޮށްފަ. އެހެންވީމަ މި ހުރިހާ ކަމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ނަމަވެސް އަނެއްކާ އަނެއްކޮޅު މި އިންނަނީ މާ ބޮޑަށް ކޮންމެސް ކަމެއް ކުރަނީ، މިހާރު މިސާލަކަށް ކަސްރަތު ވެސް ތަންކޮޅެއް ބޮޑަށް ކުރާ މީހާގެ އެ ކުރި ކުރީނުން އަނެއް ވެސް ހުޅުތައް ހަލާކުވެދާނެ. އޭގެ ސަބަބުން މައިބަދަޔަށް ވެސް އެބަ ގެއްލުންވާތާ ތަންކޮޅެއް ބަރުކޮށް އެއްޗިހި ހިފާ ޖިމް ހެދީމަ ވެސް އޭގެ އަނެއް ނޭދެވޭ އަސަރު ކުރޭ ދެއްތަ. އެ ކަންތައްތައް ވެސް މި އޮންނަނީ އަނެއްކާވެސް މެދުމިނެއްގެ ގެންގުޅުން މި ވަކި ގޮތަކަށް ކުރީމަ މީގެން ފައިދާ މި ލިބޭނީ. ހަރަކާތްތެރިވެ ކަސްރަތު ކުރުން ވެސް ވަކި ގޮތަކަށް ކުރީމަ ފައިދާ ލިބޭނީ. އަދި މި ވަކި ގޮތަކަށް ދެން އެ މީހަކު މިސާލަކަށް ދާ ވަޒީފާއިން، ވަޒީފާއިން ވެސް ވަޒީފާ އަދާ ކުރާ ގޮތުން ނޫނީ ކުރާ އާމްދަނީ ހޯދަން ކުރާ މަސައްކަތުން ވެސް އެކަން ކުރާ ގޮތުން ވެސް އެ މީހާޔަށް، އެ މީހާގެ ސިއްހަތަށް ގެއްލުން ވުމާ ނުވުމުން މީގެ ތެރޭ ހިމެނޭނެ. އެހެންވީމަ މާ ބުރަކޮށް މަސައްކަތް ކުރާ މީހާގެ މިސާލަކަށް ގެއްލުން ވާ ގެއްލުންތަކާ ނޫނީ އަދި އޮފީހެއްގަ ވެސް މާ ގިނަ ވަގުތު ހޭދަކޮށް އެ ކަމުގެ ސްޓްރެސްގަ މާ ގިނަ ވަގުތު ހޭދަކޮށްފިޔާމު ވެސް ހަމަ އޭގެން ވެސް އޭނަގެ ޖިސްމާނީ އަދި ނަފްސާނީ ގޮތްގޮތުން އޭގެ ނޭދެވޭ އަސަރުތައް ކުރާނެ. އެހެންވީމަ، ކުރުގޮތަށް ދަންނަވަނީނަމަ އަޅުމެން ހަމަ ކޮންމެ ދުވަހަކު ކޮންމެ އަމަލެއްވެސް އަނެއް އެ ހަމަ އަޅުމެން ކޮންމެސް އެއްކޮޅަކަށް ލެވިދާނެ ދެއްތޯ؟ އެ މި އެ ސިއްހަތަށް ގެއްލުންދޭ ކަމެކޭ ނޫނީ ސިއްހަތަށް ރަނގަޅުވާ ކަމެކޭ. އެގޮތަށް. ޑޮކްޓަރ، އަޅުމެންގެ ދީނުގަ ސިއްހަތަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާފަވާ. އެހެންނޫންތޯ؟ ވަރަށް ވަރުގަދަ އިރުޝާދުތައް ވެސް ދެއްވާފަ އެބަހުރި. ޚާއްޞަކޮށް ސިއްހަތަށް ބެލިކަމުގަ ވިޔަސް އަޅުމެންނަށް ވަރަށް ވަރުގަދަ އިރުޝާދުތައް އެބަހުރި. އެގޮތުން ފަސް ކަމެއް ނެތި ދިއުމުގެ ކުރިން ފަސް ކަމެއްގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. އެ ފަސް ކަމުގެ ތެރެއިން އެއްކަމަކީ އެ ބަލިވުމުގެ ކުރިން ސިއްހަތުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. މީ އަސްލުގަ ދީނީ ގޮތުން އައިސްހުރި ވަރަށް ވަރުގަދަ އިރުޝާދެއް ދެއްތޯ؟ އެހެން އަޅުގަނޑުމެންނަށް ކޮންމެ ގޮތެއް ވިޔަސް ފަރުވާ ކުޑަ ކޮށްލައިގެން ފަރުޖެހޭނެ ކަމެއް ނޫން ދެއްތޯ މީކީ؟ މިހާރު އަޅުމެންނަށް ވަރަށް ގިނަ މީހުންގެ މަޝްހޫރު މީހުންތައް ވެސް ދުނިޔޭގެ މި މަޝްހޫރު ފުންނާބު އުސް އަނެއް މުއްސަނދިންނާ ކާމިޔާބު މީހުންތައް ވެސް އެމީހުންގެ އެންމެ ފަހު ބަސްތައް މި ކިޔާލާއިރުގަ މި އިނގޭ އެއްޗަކީ އެމީހުންނަށް ކުރީގަ ނުވިސްނުނު ކަންތައްތައް މި މީހުންނަށް މިކަންތައް މިގޮތަށް ކުރެވުނީމަ އެމީހުންގެ ސިއްހަތަށް ވެގެން ދިޔަ ގޮތާ، އަދި އެއްބައި މީހުން ހަމަ އެމީހުން އަނެއް މި އެމީހުންގެ އެންމެ ފަހުގެ ބައްޔަށް ހާޒިރުވެ ތިބޭއިރުވެސް އެބަ ބުނޭ މިއޭ މި ވަރަށް ދެރަކޮށް ދިމާވި ކަމަކަށް އަޅުގަނޑު ސިއްހަތަށް ނުބެލުނީއޭ. އެކަމަ އެ އަޅުމެންގެ ދީން، އަލްޙަމްދުލިއްލާހް އަޅުމެން މި އޮންނަނީ ކުރީބައިގަ އެކަން އަނެކަތި ކޮށްދެއްވާފަ. ކުރީބައިއްސުރެ އެންމެ ކުރީއްސުރެ ކުޑައިރުއްސުރެސް ބަލަންވީއޭ ސިއްހަތު ރަނގަޅު ގޮތުގަ ދެމެހެއްޓޭތޯ. ދެންމެ އަނެއް ޑޮކްޓަރ ތި ވިދާޅުވި ކެއުން ބުއިމުގެ ވެސް އަޅުމެންނަށް ހަމަ ހަގީގަތުގަވެސް ބަލަމާ ވަރަކަށް ނުބެލޭ އިނގޭތޯ. އަނެއް ވަރަށް ބޮޑަށް ބަނޑުހައިވެފަ ހުރިއްޔާ ހަމަ ވަރަށް ގިނައިން ކެވޭނެ. ރައްކާތެރި ގޮތެއް ނޫން ދެއްތޯ؟ އަޅުމެން އަންގާފަ މި އޮންނަނީ އަޅުމެން ބަނޑުފައި ނުވާހާ ހިނދަކު ނުކާން، އަދި ބަނޑުފައި ވިޔަސް ބަނޑު ފުރެންދެން ނުކާން. އެހެންނޫންތޯ؟ ކެއުމުގެ ސަނައްކާ އިރުޝާދުތަކެއް ދެއްވާފަ އެބަހުރި މިސާލަކަށް ތިން ބައިކޮށް މިސާލަކަށް އެއްބައި ކެއުން އެހެންނޫންތޯ؟ އަނެއްބައި މިސާލަކަށް ފެން، އަނެއްބައި މިސާލަކަށް ނޭވާލުން. އެހެންވީމަ ހަމަ ހުރިހާ ކަމަކަށް ވެސް އިރުޝާދުތައް އަޅުގަނޑު ދީނުގަ ހަމަ އައިސް އެބަހުރި އިނގޭތޯ. ދެން ސިއްހަތުގެ ނިޢުމަތާ ގުޅޭ ގޮތުން އަނެއް ވާހަކަ ދައްކާއިރުގަ މި ހަގީގަތުގަވެސް ހަމަ ދަންނަވާ ކަމަށް ވަންޏާ މި ނިޢުމަތުގެ އަގު ވަޒަން ވަރަށް ނުކުރެވޭ އިނގޭތޯ އަޅުމެން ހަމަ ތެރެއިން ގިނަ މީހުން އިނގޭތޯ. ދެން އަނެއް އެންމެ ގިނަ މީހުން މި އަނެއް ފިކުރު ކުރާ ކަމަކީ އިނގޭތޯ ފަލަވުން. ދެން ފަލަވުން ވަކި ވަރަކަށް ފަލަވީމަ ދެން ކޮންމެސް ވަރަކަށް އެކަމާ ދޭތެރޭ ވިސްނާ ދުވަން ގޮސް ކޮންމެސް ވަރަކަށް ޑައިޓް ނަގާ މި ފައްޓަނީ ދެން ވަކި އަތުނުވާ ހިސާބަށް ގިނަ ދިޔަ އިނގޭތޯ. ހަގީގަތުގަ ފަލަވުމަކީ ވަރަށް ގިނަ ސަބަބުތަކާ ހުރެ ގިނަ ބޭފުޅުން ފަލަވަނީ. އެއްބައި ކަންކަމަކީ މި އޭނަގެ ފިކުރުތައް ގިނަވީމަ އެއްކަލަ ހަރަކާތްތެރިކަން ކުޑަވެ، އަނެއް ނޭނގި ކެވުން އިތުރުވެ، މިގޮތުން ނޫނީ އަނެއްގޮތުގަ ހަމަ މި މަސައްކަތުގަ އުޅޭ އެކީ އުޅޭ މީހުންނާއެކީ ކާލާ ކާލުންތައް ގިނަވުމާ މި ކަހަލަ ކަންތައްތަކުގަވެސް ފަލަވެގެންދޭ. ނޫނީ ގޭގަ މާ މީރުކޮށް ކެއްކުމާ ދެން އެއްބައި، ހާއްސަކޮށް އަންހެން ބޭފުޅުން މި ވާގޮތަކީ އެންމެން ކައި ނިމުނީމަ ހުންނަ އެއްޗިތައް ހުސްވެސް ކުރަން ޖެހޭ ކޮންމެސް މީހަކު. އެގޮތުން ވެސް އެބަ ފަލަވެގެންދޭ. ރަނގަޅު ވާހަކައެއް. ފަލަވުން އެއީ ހުސްއެކަނި އަނެއް އެ ފަލަވުން އެކަނި ސިއްހަތަށް ގޯހަކީ ނޫން. ފަލަވީމަ އެ ޖެހޭ ބަލިތައް ގިނަވޭ. އަނެއް މިސާލަކަށް ހަކުރު ބަލި، ލޭ މައްޗަށް ދިޔުން، މިކަހަލަ ވަރަށް ބައިވަރު. އަދި ހާއްސަކޮށް ކުޑަކުދިން ކުޑައިރުގަ އެންމެ ކުޑަކުޑައިރު ފަލައީ އަދި ފަހުން ހިކުނު ކަމުގައި ވިޔަސް އޭނަ ބޮޑުވީމަ ފަހުން މިކަހަލަ ކަންތައްތައް ދިމާވުމުގެ ޗާންސް ބޮޑުވޭ. އެހެން ކުޑައިރުވެސް ފަލަކޮށް ހުރުން އެއީ އެއްވެސް ހާލެއްގަ ރަނގަޅު ކަމެއް ނޫން. އެހެންވީމަ ދެން އަޅުމެން ދީނުގެ އިރުޝާދު މި އޮންނަ ގޮތުން ވެސް މި އޮންނަނީ ފަލަ ނުވާ ގޮތަށް އަލްޙަމްދުލިއްލާހް. އެކަމް ދެން އަދި ފަލަވީމަ ބައްޔެއް ދިމާވީމަ މިސާލަކަށް ފަރުވާ ދިނުމުގަ ވެސް ވަރަށް ބައިވަރު ކަންތައް. ދެން އަޅުގަނޑު ދާއިރާއިން އަޅުގަނޑަށް ދެންނެވޭނީ މި ކަށީގެ ކަންތައްތަކުގަ ފަރުވާ ދިނުމުގަ މިހާރު މިސާލަކަށް މި ތަނަކަށް ތަދުވީމަ ދެއްތޯ، އެ ތަދުވާ ތަން މި އުފުލަން ޖެހެނީ އެއްކަލަ ބުރަ. ޕޭޝަންޓްގެ އެ ބުރަ އުފުލަން ޖެހޭނެ. އެހެންވީމަސް ތަފާތުވާނެ ތަންކޮޅެއް ލުއި ބޭފުޅަކާ ބަލާފަ. އަދި މިސާލަކަށް އޮޕަރޭޝަނެއް ކުރަން ޖެހުނު ކަމުގައި ވިޔަސް އެ އޮޕަރޭޝަން ކުރާއިރު އެ ދިމާވާ އުނދަގޫތައް ވަރަށް އެތައް ގުނަޔަކަށް އިތުރުވެގެން ދޭ ހަގީގަތުގަ ބަރުދަން އިތުރުވިއްޔާ. އަޅުގަނޑު އަބަދުވެސް އިލްތިމާސް ކުރަން އަޅުމެން ޕޭޝަންޓުންނަށް އެ ބަރުދަން އެ ހުންނަން ޖެހޭ ވަރުގެ ހުންނަން ޖެހޭނެ ދެއްތޯ. ޑޮކްޓަރ މި ދެކިލައްވާ ގޮތުގަ އަޅުމެން އާއްމު ގޮތެއްގަ ކާ އެއްޗިހިތަކުގެ ތެރެއިން އަނެއް ނުރައްކަލެއް އަނެއް މި ދަންނަވާ ކާ އެއްޗެހި ކޮބާތޯ؟ އާދެ، މި ކާ އެއްޗިހިތަކު ތެރޭގަ މިހާރު މިސާލަކަށް ދިވެހިރާއްޖެ ކަހަލަ ގައުމެއްގައި އަޅުމެންނަކީ މި ކާތަކެތި މި މޭވާޔާ ތަރުކާރީ އެހާ ގިނައިން ނުހައްދާ ތާކަށް ވާތީވެ، މި ވަރަށް ގިނަ އަޅުމެންގެ ޕްރިޒާވްޑް ފުޑްތައް މި އެއްކަލަ ދަޅުދަޅުގަ ބަންދުކޮށްފަ ހުންނަ އެއްޗިއްސާ، ޕްރިޒަވޭޓިވްސް އަޅާފަ ހުންނަ އެއްޗިއްސާ، މިކަހަލަ އެއްޗިތައް ވަރަށް ގިނަ. އެހެންވެ، މީގެ ތެރޭގަ މިގޮތަށް ހުންނަ އެއްޗިހި ނޫން އަޅުމެން އެނގޭ އެއްޗިހި ތަކުރާރުކޮށް މާ ގިނައިން ބޭނުން ކުރީމަ، އޭގެ ސަބަބުން ކޮންމެސް ވަރަކަށް ކެންސަރަށް ވާރުތަ ކުރާކަން ވެސް. އެނގޭތޯ؟ އެގޮތުން ބަލާއިރުގަ މިސާލަކަށް ސޮސެޖް އެއީ އަޅުމެން ތެރޭ ހަމަ ވަރަށް އާއްމުކޮށް މިހާރު އަޅުމެންގެ އަނެއް މި ސަގާފީ ހެދިކާ ތެރޭ ވެސް ސޮސެޖް ކޮޅެއް ލާފަ އެބަ ހެދިކާ ވެސް އެބަ ތައްޔާރުވޭ. އެގޮތަށް އެހާ އާއްމުވެފަ އޮންނަ އެއްޗެއް އަދި އަޅުމެން ކުޑަކުދިންނަށް އެންމެ ފޭވަރިޓް އެތި. އެއީ އެންމެ މި އަނެއް އެންމެ ބޮޑަށް ކެންސަރ ޖައްސާ ކާ އެތި ކަމަށް ވަނީ އަނެއް ދިރާސާތަކުން ދައްކާފަ. އެއީ ވަރަށް ނުރައްކާ އެއްޗެއް. ދެން އެގޮތުން ހަމަ ބަލާއިރުގަ މި ހުންނަ ދެން އަނެއްކައްޗަކީ އަޅުމެން ތެރޭގަ ވަރަށް ގިނަ މި ހަކުރުގެ ބައި ވަރަށް ގިނަ ކާ އެއްޗިހި ވެސް. އެ އެއްޗިހިނުން ވެސް އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ވަރަށް ނޭދެވޭ އަސަރުތަކެއް ކުރޭ. އޭގެ ތެރޭ މި ހިމެނެނީ ބޮޑަށް މި އެނަރޖީ ޑްރިންކްސްއާ ދެން އަނެއް މި އެކި ވައްތަރުގެ ޕެކެޓް ކޮށްލާ ހުންނަ ކޭކު ކޮޅުކޮޅާ އެއްޗިހި. ދެން ވަރަށް ފަސޭހަ އެއްޗިހި މި އަޅުމެންނަށް މި ކުއްޖަކަށް ވެސް މި އިންޓޯލަށް ވެސް ހަވާލުކޮށްލަން. އެ ކުއްޖަކަށް އާފަލެއް ދިނީމަ އޭތި ކޮށައިގެން މަށަށް ނޫނީ ކާން އެ ކުއްޖާއަށް އުނދަގޫވާތީވެ. އެ ކުއްޖާވެސް ފަސޭހަ ގޮތަކަށް މި ހުންނަނީ ހުރިހާ އެއްޗެއް. އެކަމް އެ އެއްޗިއްސަކީ ހަގީގަތުގަ އަނެއް ސިއްހަތަށް އެހާ ރަނގަޅު އެއްޗިއްސެއް ނޫން. އަޅުމެން ހަމަ ވަރަށް މީރުކޮށް ކާ އެއްޗެއްގެ ވާހަކަ ތި ވިދާޅުވީ އިނގޭތޯ. ސޮސެޖް މިސާލަކަށް. ތި ވިދާޅުވީ ހަމަ އެ ރައްކާތެރި އެއްޗެއް ނޫނޭ ތި ވިދާޅުވީ. އާދެ. މިހާރު ސިނގިރޭޓް އެއީ އެންމެ ބޮޑަށް ކެންސަރ ޖައްސާ މީހުން ބޭނުން ކުރާ އެތި ސިނގިރޭޓަކީ. އެ ނަގާފަ ދެން ހަމަ އެންމެ ބޮޑަށް މި އިންނަނީ ސޮސެޖް. ނަމްބަރ 2ގަ. އިނގޭތޯ؟ އެހެންތޯ؟ އާދެ. ދެން އަނެއް މީގަ ވަރަށް ބައިވަރު ވައްތަރު ވައްތަރު ސޮސެޖް ހުރޭ. ދެން ކޮން ސޮސެޖް ކަމެއް އެންމެ ގޯހީ އެންމެ ގޯހީ ކަމެއް. ސޮސެޖް އެއީ ދެން ކޮންމެ ގޮތެއް ވިޔަސް ރަނގަޅު ނޫން އެއްޗެއް. ސިނގިރޭޓަކީ ދެން ހަމަ އެނގިލައްވާނެ ހުރިހާ ބޭފުޅުން ވެސް. އެއީ ދެން ހަމަ ހުރިހާ އިއްތިފާގުވާ އެއްޗެއް. އިއްތިފާގުވާ. އެ ޕްރޮޑަކްޓެއް އުފައްދާ ފަރާތުން މި ޕްރޮޑަކްޓުގަ ހުންނަނީ ހުސް ނުރައްކަލޭ، ހުސް މީގެ ފައިދާ ނުވެޔޭ ބުނާ ހަމައެކަނި އަޅުގަނޑަށް ހީވަނީ އެ ޕްރޮޑަކްޓަކީ. މިހާރު ވަރަށް ގިނަ ގައުމުތަކުގަ ހަމަ އެ އޮންނަނީ ހަމަ މަޖުބޫރުކޮށްފަ ދެއްތޯ؟ އެ ހުރިހާ ލޭބަލްތަކާ އެއްޗެހި ޖަހާ، ބޮޑެތި ފޮޓޯތަކާ އެއްޗެހި ޖަހާފަ. އެކަމު ހަމަ އެވަރަށް ވިކޭ، ހަމަ އެންމެން ވެސް ބޭނުން ކުރަމުން ދާ ވަރަށް ނުރައްކާތެރި އެއްޗެއް ސިނގިރޭޓަކީ. ސިނގިރޭޓް މިސާލަކަށް އަޅުމެންގެ ދާއިރާ މި ކަށީގެ ދާއިރާއިން ބަލާލި ކަމުގަ ވިޔަސް ސިނގިރޭޓްގެ ސަބަބުން ކަށިތައް ބަލިވެސް ކޮށްދޭ. އެހެންވެ ފަސޭހައިން ކަށީގެ ރެނދު އަޅާގޮތް ވެސް ވާނެ. އަދި ހަމަ އެގޮތަށް މި ސިނގިރޭޓްގެ ސަބަބުން މި ތަނެއް ބިނދިއްޖިޔާމަ އެތަން ބެދުން ވެސް ލަސްވޭ. އަދި ހަމަ މި އޮޕަރޭޝަނެއް ކޮށްފަ ފާރު ރަނގަޅުވުމާ މި ކަހަލަ ކަންތައްތަކަށް ވެސް އޭގެން ބުރޫ އަރާނެ. އެހެންވީމަ އެއީ ހުސް އަނެއް ވަރަށް ބައިވަރު ކަންތައްތައް މި ހުންނަނީ ސިނގިރޭޓުން. އެ އަދި ކެންސަރ ކިބާ އޮއްވާ، ކެންސަރ ޖެހޭ ގުނަވަންތައް ހަމަ ނަން ހުސްކޮށް އެއޮތީ ގުނަވަންތައް އަނެއް ސިނގިރޭޓުން ކެންސަރ ޖެހޭ. ފުއްޕާމޭ، ޕެންކްރިއާސް، ދެން އިންޓެސްޓައިން، ދެއްތޯ، ސްޓަމަކް، ހުރިހާ އެއްޗަކަށް އަނގަޔާ ކެންސަރާ. ވަރަށް ގިނަ އިލްމުވެރިން އިއްތިފާގުވެ ލައްވާ ކަމެއް އިނގޭތޯ، ސިނގިރޭޓް އެއީ ޙަރާމް އެއްޗެއް ކަމަށް އިނގޭތޯ. ކިހިނެއްތޯ ޑޮކްޓަރީ ގޮތުން ސިނގިރޭޓު ކޮންމެވެސް އަޅުމެންނަށް އެބަ އެނގޭ، އެންމެންވެސް ގަބޫލު ކުރޭ. ގަބޫލު ކުރޭ. އެހެންނަމަވެސް ކީއްވެގެންތޯ އެހާ ފަސޭހަ މިކަން މި ކުރެވެނީ؟ އަމިއްލަ ގަބޫލު ކުރެވި އޭގެން ވަނީ ގެއްލުންކަން އެނގި ހަމަ ދުރު ނުވެގެން ކިހިނެއްވެގެންތޯ ދުރުވާންވެސް ބޭނުން އެބަ ހަމަ ގިނަ. ސިނގިރޭޓްގެ އޭގެ ދެވި ހިފުން މި އިންނަނީ. ދެއްތޯ އޭގެ ނިކޮޓިންގެ ބައި ވާގޮތަކީ އެއްފަހަރު ހަށިގަނޑު ތެރެއަށް ދިޔައިމަ އެ ލިބޭ އަނެއް އެމީހާ އިހްސާސް ކުރެވެނީ ވަރަށް ހަކަތަ އިތުރުވެފަ އެމީހާ ވަރަށް ހަރަކާތްތެރިވެވޭ ކަހަލަ އިހްސާސެއް މި އަންނަނީ. މީހާ އިތުރަށް އެނަރޖީއެއް ލިބެނީ. ޑްރައިވެއް ލިބެނީ. ދެން އެހެންވީމަ ވާގޮތަކީ ދެން އެ ލެވެލް އަނެއްކާ ތިރިވާއިރަށް އޭނަ މުޅިން ޑައުން ވާގޮތް ވަނީ. އެހެންވީމަ އެ އަނެއްކާސް އެކްޓިވް ކޮށްލަން އެމީހާ ކަންކަމުގަ މަސްއޫލުވެ އުޅުމަށްޓަކާ އަނެއްކާސް އެއްކަލަ ސިނގިރޭޓްގެ ނިކޮޓިން ކޮޅު ބޭނުން ވާތީވެ އެހާ ބޮޑަށް އެ ދެވި ހިފާގޮތް ވަނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް އެޑިކްޓިވް އެއްޗެއް އެ. ނަމަވެސް އެއާ ދުރުވުން މިހާރު ވަރަށް ފަސޭހަ، ވަރަށް ބައި ނިކޮޓިން ޕެޗް މިކަހަލަ ގޮތްގޮތުން މަޑުމަޑުން އެއާ ހަމަ އެއްކޮށް ދުރުވެލެވޭނެ. އެކަމް އަނެއް ދެން އަނެއް އަދި އަނެއް އަޅުމެން ހަމަ ރަނގަޅު ކަންނޭނގެ މި އަލި އަޅުވާލަ މިސާލަކަށް އިލެކްޓްރޯނިކް ސިނގިރޭޓާ ނޫނީ ޝީޝާޔާ މީ ވަރަށް ވަރަށް އަދި ސިނގިރޭޓަށްވުރެ ނުރައްކާކޮށް އުޅޭ އެއްޗިހިތަކެއް މީ. އާދެ. ވަރަށް ބޮޑަށް އާއްމުވެފަ އެއްޗެއް މިސާލަކަށް ތި ވިދާޅުވާ ޝީޝާ. ޝީޝާ އެއްޗިހި. ޒުވާނުން ތެރޭ ވަރަށް ބޮޑަށް ހަމަ އެއްޗިހި ވާގޮތަކީ އޭގެ ދުމުގެ ބައި އެތައް ގުނައެއް އިތުރުވެގެންދޭ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަސްލު ސިނގިރޭޓަށްވުރެ އެއްޗިހި ނުރައްކާ ތި ވިދާޅުވަނީ. އާދެ، އަސްލު ސިނގިރޭޓަށްވުރެ ޝީޝާ ނުރައްކާ. އާދެ. އަޅުގަނޑު ވަރަށް ފަހުން ކީ އާޓިކަލެއް، WHO އާޓިކަލެއްގަ އެ ވާހަކަ އޮތް ވަރަށް ބޮޑަށް އަލި އަޅުވާލާ. އެއީ އަނެއްކާ އެއްބައި ގައުމުތަކުގަ ދެން މި އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުމެންގެ އިލްމުވެރިން އެބަ އަންގޭ ސިނގިރޭޓް ހަރާމޭ. ދެއްތޯ؟ އެކަމް އަޅުމެންނަކަށް ކަމެއް ނުކުރެވޭ. އެކަމް މިސާލަކަށް ސިންގަޕޫރު ކަހަލަ ގައުމެއްގަ އޮތީ މިހާރު ޝީޝާ އެއްކޮށް މަނާކޮށްލަން ވަކި އަނެއް ހަމަ މި ރޯޑް މެޕެއް ކަނޑައަޅާފަ. ދެން އަޅުގަނޑު ބަރާބަރު އަނެއް އަހަރެން ހަނދާން. އެމީހުން އެބަ ކަންތައް ކުރޭ. އެމީހުން މާ ބޮޑަށް ވިސްނޭ. އަޅުމެން ވެސް އެބަ ޖެހޭ އަޅުމެންނާ މެދު ވިސްނާ މިކަހަލަ ގަވާއިދުތައް ހަދާ ތަންފީޒުކޮށް މި ކަންތައްތައް ހުއްޓުވަން. މިސާލަކަށް އޮސްޓްރޭލިޔާގަ ވަރަށް ބޮޑަށް މި ކަންތައްތައް ކުރިއަށް ދޭ. އެ މަނާ ކުރަން އެ ހިންގާ ކެމްޕޭންތައް. ދެއްތޯ؟ އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 55 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންނާއެކު މިރޭ މި އިންނެވީ އައިޖީއެމްއެޗްގެ ކޮންސަލްޓަންޓް އިން އޯތޯޕެޑިކް ސަރޖަރީ، ޑޮކްޓަރ ޔޫސުފް ޝާން. ޑޮކްޓަރ، އަޅުމެންގެ ވަގުތު އަނެއްހެން މާގިނަ ވަގުތުތަކެއް ނެތް ނަމަވެސް ހަމަ އަޅުގަނޑު އަދިވެސް ހަމަ ޑޮކްޓަރީ ގޮތުން ހަމަ ބައެއް ލަފާތައް ހަމަ ބޭނުންވޭ އިނގޭތޯ ހަމަ އަޅުމެންގެ އެހުންތެރިންނަށް ވެސް އަދި ބެލުންތެރިންނަށް ވެސް. ސުވާލަކީ، އަޅުމެންނަށް ދެން ކޮންމެ ގޮތެއް އެބަ އިނގޭ ތިމެ ވާހަކަ ދެއްކެވުނު ގޮތުގަ މިސާލަކަށް މީހާ ފަލަވުން، މީހާ އަނެއް ބަރުހެލިވުން، އަޅުކަމަށް ވެސް އެބަ ބުރޫއަރާ ވަރަށް ބޮޑަށް. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، ރަނގަޅު ސިއްހަތެއް ނެތިއްޔާ އޭނައަށް ހައްޖުގަ މި ގިނަ ކަންތައްތައް ހަމަ ކުރަން އުނދަގޫވާނެ ދެއްތޯ؟ ކޮންމެވެސް މީހަކަށް ހަމަ ލާރި ދީގެން ހަމަ ބައެއް ކަންތައް ހަމަ ކުރަން އެބަ ޖެހޭ ހާލަތެއް އެބަ އާދޭ. އުމުރާ ކުރުމުގެ ވަރަށް ގިނަ ދަތިތަކެއް އެބަ އާދޭ. އަދި ހަމަ ނަމާދު ކުރުމުގެ އެހެންނޫންތޯ؟ މިސާލަކަށް ހަމަ ސަޖިދައަށް ދާއިރުގަވެސް ހަމަ އުނދަގޫތަކެއް އެބަ އާދޭ. ދެން އަޅުގަނޑަށް ފެނޭ އަނެއް ގޮނޑީގަ ވަރަށް ގިނަ ނަމާދު ކުރާ މީހުން ވެސް. ސަޖިދައަށް ސީދާ މީހުންނަށް ބިންމަތީގަ އަނޑި ޖައްސާ ނުލެވޭ މީހުން ހަމަ ވަރަށް ގިނަ. ދެން އޭގެ ތެރޭގަ ހަމަ ހިމެނޭނެ ހަމަ ކޮންމެސް ބައްޔެއްގެ ސަބަބުން. އެހެންނަމަވެސް ހަމަ މި ދެންނެވިހެން ހަމަ ފަރުވާ ކުޑަވުމުގެ ސަބަބުން ބައެއް ހަމަ ކަންތައް ހަމަ އެބަ އާދޭ. ހަމަ ކޮބާތޯ އަސްލުގަ އަޅުމެން ފާރަވެރިވާން ޖެހޭ ކަންތަކީ؟ މީގެ އެންމެ މުހިންމީ އަނެއް އެންމެ ކުޑައިރުއްސުރެ ގަވާއިދު ނަމާދަކީ ހަގީގަތުގަ އޭގެ އަނެއް ހުޅުތަކަށް އޭގެންވާ ބުރަޔާ އެކަންތައްތައް ވަރަށް ކުޑަ. ހަގީގަތުގަ އެހެންވީމަ ނަމާދު ކުރުން އަނެއް އެ ކުރާ ގޮތް ނޫން އެހެން ގޮތަކަށް ބަދަލުކޮށްލުން ވެސް އެއީ އަނެއް ވަރަށް ވިސްނާން ކުރަން ޖެހޭ ކަމެއް. އެއީ އަދި ކަމެއް މިސާލަކަށް ހުޅުގަ ހުއްޓަސް އަދި އުނަގަނޑުގަ ހުއްޓަސް ހަމަ ނަމާދު ބަދަލުކޮށްލާކަށް ނުޖެހޭ. އިނގޭތޯ؟ އެ ވަކި ހިސާބަކަށްވުރެ ކަންތައް ގޯސްވީމަ ނޫނީ އޮޕަރޭޝަނެއް ކުރަން ޖެހޭ. ދެއްތޯ؟ މިކަހަލަ ކަމެއް ދިމާވީމަ މި އަނެއް މި ބައި ބަދަލުކޮށްލަނީ. ދެން އަޅުމެން ވަރަށް ވިސްނަން ޖެހޭ މި އަޅުމެންގެ ވަރަށް ގިނަ މި ޕޭޝަންޓުން ބޭރު ގައުމުތަކުން ފަރުވާ ހޯދަން، މިސާލަކަށް ހާއްސަކޮށް އިންޑިއާގަ މި ފަރުވާ ހޯދަން ވަޑައިގަންނަވާ. މި ބޭފުޅުން އަނެއް ވަރަށް އިންޑިއާ އެތަންތާ ޑޮކްޓަރުން ވަރަށް ފަސޭހައިން ބުނާނެ. ދެން ނަމާދު ރުކޫއަށް ނުދާށޭ، މި ގޮނޑީގަ ނަމާދު ކުރާށޭ، ސަޖިދައަށް ނުދާށޭ. ތަންކޮޅެއް އަވަސް އަޅުގަނޑަށް އިހްސާސް ކުރެވޭ ގޮތުގައި އެކަހަލަ އިރުޝާދުތައް އަންނަލެއް. އެ ނަމާދަކީ ހަގީގަތުގަ އަނެއް ހުޅުތައް މި ސްޓްރެޗް ކުރެވި އެ ކަސްރަތުތަކެއް ވެސް ލިބޭ ކަމެއް. އެހެންވީމަ އެ ކަންކަން އަނެއް އެ ކަންކަން އެހެން ގޮތަކަށް ބަދަލުކޮށްލުން އެ ވަކި ހިސާބެއްގަ އެކަނި ކުރަން ޖެހޭނެ ކަމެއް އެއީ. އެ އަޅުގަނޑުގެ އަނެއް ޕާސަނަލް އޮޕީނިއަން އެކަމުގައި. އެ ވަރަށް ގިނަ ޕޭޝަންޓުން ހަމަ އެގޮތަށް ބަދަލުކޮށްލީމަ އަނބުރާ އަނެއް އެބަ އަނެއް އަދި މިސާލަކަށް މި ފަރުވާ ކުރިއަށް ދާއިރުގަ މި އެއްގޮތް އެއީ އެއްބައި ނަމާދުތައް ގޮނޑީގަ ކޮށްލައްވާފަ މަދު ނަމާދެއް އަދިވެސް ހަމަ ނޯމަލްކޮށް ކުރެއްވުން. އޭރުން އަނެއް މަޑުމަޑުން ރަނގަޅުވާހެން ވެސް އެ އަނބުރާ ފުލްކޮށް ނަމާދު ނޯމަލްކޮށް ވެސް ކުރެވޭނެ. ދެން ހަމަ އަނެއް މި ހަށިގަނޑުގެ ހުޅުތަކާ މިކަންތައްތައް ބެލެހެއްޓުމަށްޓަކާ ހަމަ ގަވާއިދުން ކަސްރަތު ކުރުމާ ރަނގަޅު ކެއިންބުއިން، ކަންތައްތައް ރަނގަޅަށް ބެލެހެއްޓެވުން މިއީ ދެން އެންމެ މުހިންމު ކަންތައްތައް. އަދި މިސާލަކަށް ކުޑަކުޑަ ރިހުމެއް ފެށެންޏާމު އަދި އެ އިތުރުވާހެން ހީވަންޏާމު ޑޮކްޓަރގެ ލަފާ ހޯއްދަވައިގެން އެއަށް ފަރުވާ ކުރީބައިގަ ކުރައްވައިފިއްޔާމު އެ ކަން މާ ބޮޑު ނުވަނީސް އެ ހައްލު ކުރެވޭނެ ދެއްތޯ؟ އަޅުގަނޑަށް ވާގޮތަކީ އިނގޭތޯ ހަމަ އާއްމުކޮށް ހަމަ ތަނެއްގަ ދިހެން ރިހުނަކަސް މާ ބޮޑު ކަމަކަށް ނުހަދާ ދެން ހަމަ ހުރެވޭނެ އިނގޭތޯ. އެހެން ހުއްޓާ ދެން ހަމަ ރިހުން ބޮޑުވެ ބޮޑުވެ ދެން އެހެން ގޮސް ފައި ނޭޅޭ ހިސާބަށް ދިޔާމަ ދެން އެވީ ޑޮކްޓަރަށް ދާން. ދާއިރު މި އޮންނަނީ ހަމަ ދޭތިން ދޭވަރަކަށް. އެ ވާހަކަ އެ ހިސާބަށް ދިއުމުގެ ކުރިން ފަރުވާ ކުރަން ޖެހޭނެ ފަރުވާ. އެހެން ހަމަ ބޮޑު މިސާލަކަށް އެ ޑޮކްޓަރަށް ވެސް ހަމަ އެ ކުރަންޖެހޭ ފަރުވާ ބޮޑުވާނެ ދެއްތޯ؟ ދެން އަދި ހަމަ އެގޮތަށް މިސާލަކަށް މިކަހަލަ ކުދިކުދި ރިހުންތަކާ މިކަހަލަ ކަންކަމުގަ ފަރުވާގެ އެންމެ މުހިންމު ތަންކޮޅަކީ އެ ކަންތައް އެއްކޮށް ފިލައިގެން ނުދާނެ ވަރަށް ގިނަ ފަހަރަށް. އެ ފަރުވާ އައި ކަމުގަ ވިޔަސް އެ ކަމަކީ އޭނަގެ އާދަކާދަ ހުންނަ ގޮތުން ނޫނީ ހުޅުގަ ނޫނީ ތަނެއްގަ އުފެދޭ ބައްޔެއްގެ ސަބަބުންނޭ އެކަމެއް އެ ފެށުނީ. އެހެންވެ އެކަންތައް ކޮންމެސް ވަރަކަށް އަނެއްކާވެސް މި އެކަން އަނބުރާ އައުން އެއީ ހަމަ ވަރަށް ގާތްކަމަކަށް ވާތީވެ، އެ ޑޮކްޓަރަކު އެ ދެއްވާ ލަފަޔާ އެއްގޮތަށް ކުރިއަށް ގެންދެވުން އެ ވަރަށް މުހިންމު ކަމެއް. މިހާރު މިސާލަކަށް ހާޓް އެޓޭކް ޖެހޭ މީހަކު ދެއްތޯ، އޭނަގެ ހިތުގެ މައްސަލައެއް ޖެހުނީ. އެހެންވެ ދެވަނަ ފަހަރަށް ވެސް އެކަހަލަ ކަމެއް ދިމާވުން އެއީ އޭނަ ގާތްކަމެކޭ. ހުޅުގަ ރިއްސާ މީހުން ހުޅު ގޭނުނީއޭ ދެއްތޯ. އެހެން ވެއްޖިޔާމު އޭނަގެ ހުޅު އަނެއްކާވެސް ގޭނުން އެއީ ހަމަ އޭނަގެ ގާތްކަމެކޭ. އެއީ އޭނަގެ ކޮންމެސް ހުންނަނީ އެކަހަލަ ހުޅު ގޭނެން ދިމާވާން ޖެހޭ ސަބަބެއް. އޭނަ އުޅޭ ގޮތުން ނޫނީ އޭނަ ބަރުދަން ހުންނަ ގޮތުން ނޫނީ އޭނަ މަޑުކަށި އުފެދިފަ ހުރި ގޮތުން މިކަހަލަ މައްސަލައެއް ހުންނަނީ. އެހެންވީމަ އެ ޑޮކްޓަރ ދޭނެ މިސާލަކަށް އިރުޝާދުތަކެއް، މިވެނި ކަންތައްތަކެއް ކުރާށޭ، ކަސްރަތުގެ މިވެނި ކަންތައްތަކެއް ނުކުރާށޭ، މިވެނި ކަންތައްތަކެއް ކުރާށޭ. އެ ކަންތައްތައް އަބަދުވެސް އަނެއް ބައްލަވައިގެން އުޅުއްވުން އެއީ ވަރަށް މުހިންމު ކަމެއް. އޭރުން އެކަން އަނެއްކާ މި އަނބުރާ ނާންނާނެ. ޑޮކްޓަރ، ވަރަށް ބޮޑަށް ފިކުރު ކުރެވޭ ކަމެއް އިނގޭތަ މި އަޅުގަނޑު ތެރެއިން ހަމަ ވަރަށް ގިނަ މީހުން ބަނޑުލުން. އަޅުގަނޑަށް މިހާރު ކޮންމެސް ވަރަކަށް ފިކުރު ކުރެވޭ ކަމެއް އިނގޭތޯ. ބަޔަކީ މި އަނެއް ބަނޑު ހަމައެކަނި މި ލަނީކީ އަނެއް ފަލަވެގެނެއް ނޫނެއްނުތޯ. ބަޔަކީ ހިކި މީހުން ހަމަ ބަނޑުލާފާނެ. ދެން ހަމަ ފުދޭވަރަކަށް އުނދަގޫވާ ކަމެއް ހަށިގަނޑުގަ ބަޔަކީ އޭނައަށް އެކަށީގެން ނުވާ ބަނޑެއް އިނުން. ވަރަށް ގިނަ ކަންތަކަށް އުނދަގޫވެސް ވާ ކަމެއް. އެ ކިހިނެއް ވެގެންތޯ އެހާ ފަސޭހައިން އަސްލު ބަނޑު މި ލަނީ؟ ބަނޑުލުމުގެ އެންމެ ބޮޑު، ކެއުން ބުއިމުގެ އެންމެ ބޮޑު ސަބަބަކީ އަޅުމެން ކާންޖެހޭ ކެއުން ބުއިން ނުބައި ގޮތަކަށް ބެހެއްޓުން އެއީ. ދެއްތޯ؟ މިސާލަކަށް ހަކުރުގެ ބައި ނޫނީ ސަރުބީގެ ބައި އަނެއް ކެއުމުގެ އިތުރުވުން. ދެން އަނެއްކަމަކީ ހަރަކާތްތެރިކަން މަދުވުން. ދެން ބަނޑު ވަރަށް ފަސޭހަ އަޅުމެން އެ ރަނގަޅު މިނެއްގަ ބަލަހައްޓަން އެންމެ މުހިންމު އެއްކަންތައް އެ ހަގީގަތު އުނަގަނޑު، އުނަގަނޑުގެ ވަށަމިން އިންނަންޖެހެނީ އިސްކޮޅުގެ ދެބައިކުޅަ އެއްބަޔަށް. މިހާރު މިސާލަކަށް އިސްކޮޅަކީ 66 ނަމަ، އެއީ އަނެއް 5 ފޫޓް 6 އިންޗި މިސާލަކަށް، 66 އިންޗި ނަމަ، ބަނޑުގެ އިންނަންޖެހެނީ 33 އިންޗި ނޫނީ އެއަށްވުރެ ހިމަކޮށްނެ. ދެއްތޯ؟ އެ ބަނޑުގެ ވަށަމިން އިންނަންޖެހޭ ވަރު. އެ ވަރަށް މުހިންމު ކަމެއް. އެއީ އެންމެ މުހިންމު ކަންތައް މި އޭނަގެ އާއްމު ސިއްހަތު މިސާލަކަށް އޭނަގެ އަނެއް ހިތުގެ ސިއްހަތާ މިކަހަލަ ކަންކަމަށް އަނެއް މި އެންމެ މުހިންމު ސިފައެއް. އެކަން ގޯސްވެއްޖިޔާމު ހިތުގެ ސިއްހަތު ގޯހޭ، އެކަން ރަނގަޅިއްޔާމު ހިތް ރަނގަޅޭ، ދެއްތޯ؟ ލޭ ދައުރު ކުރުމާ މިކަހަލަ ކަންކަމަށް އެންމެ ބޮޑަށް އަޅުމެންނަށް މި ނެގޭނެ މިންވަރަށް ފަސޭހަ. އެހެންވެ، އެކަން ޖެހޭނެ އެ އިންނަ ވަރަށް ބައިންދަން. ދެން އެކަމުގެ އެންމެ މުހިންމީ ހަމަ ތި ވިދާޅުވިހެން ހަމަ ޑައެޓް. އެ ކެއުން ބުއިން ބަލަހައްޓަން ޖެހޭ ގޮތް އެންމެ މުހިންމީ. ގަޑިން ގަޑިއަށް ކެއުން ވެސް އެއީ ވަރަށް މުހިންމު ކަމެއް. އެއީ ވެސް ވަރަށް މުހިންމު ކަމެއް. މިހާރު މިސާލަކަށް މިހާރުގެ ޑައެޓިޝަން މި ހަމަ މި ބޮޑަށް އިލްތިމާސް ދޭނީ ހަމަ އަނެއް ކުދިކުދި އެތިކޮޅުކޮޅުން ގިނަ ފަހަރު މަތިން. އެ އަޅުމެން ހަމަ އޮންނަ ގޮތް އެއާ ގިނައިން ބަނޑު ފުރެންދެން އެއްފަހަރުވެސް ނުކާ. ދެއްތޯ؟ ބަނޑު ފުރެންދެން ބަނޑަށް ބަރުވަންދެން އެ ނުކާ އެކަމަ ކުޑަ އެތިކޮޅެއް ކާލާ އަނެއްކާސް ތަންކޮޅެއް ފަހުން ބަނޑު ހައިރު ކޮށްލާ އަނެއްކާސް ކުޑަ އެތިކޮޅެއް. އެގޮތަށް އަނެއް ގަވާއިދުން އެތުރިފަ ހުންނަ ބައިވަރު އަނެއް ކެއުންތަކަކުން އަނެއް ދުވަސް އެގޮތަށް. ދެން އަޅުގަނޑު އަޑުއަހަން އިނގޭތޯ މި ނިދުން ކައިރިކޮށްފަ ނުކާށޭ. އާދެ، މީގަ އަނެއް އެންމެ ބޮޑަށް ސްޓޯރޭޖަށް ދާނީ ހަގީގަތުގައި އެމީހާ ނިދުމުން ކުރިން ކާ އެއްޗެހި. މިސާލަކަށް ހެނދުނު ކާލާ އެއްޗިހިތައް ވަރަށް ގިނަ އެމީހާގެ ދުވަހުގެ ހިނގުމަށް އެ އެއްޗިހިތައް އަނދާގެން ދާނެ. އެ އެއްޗިހި ސްޓޯއެއް ނުވާނެ. ނަމަވެސް ރޭގަނޑު ނިދުމާ ގާތްކޮށްފަ ކާ އެއްޗިހިނުން އެއްޗިހި ބޮޑަށް ފަލަވުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅާނެ. ދެން އަނެއްތަންކޮޅަކީ އެ އެއްޗިހިނުން ގޮހޮރު މައްސަލަވެސް ދިމާވާނެ. ކައިގެން އޮށޯތީމަ މި މައްޗަށް ހިފާގޮތްވެ މޭން ދިލަ ނެގުމާ މި ކަހަލަ މައްސަލަތައް ވެސް ދިމާވާނެ. ޑޮކްޓަރ، އަޅުގަނޑަށް އަޑުއިވޭ ގޮތުގަ މިހާރަކަށް އައިސް ފަހަކަށް އައިސް އިނގޭތޯ ކެންސަރ ވަރަށް ބޮޑަށް އާއްމުވެފަ ވަނީ. ވަރަށް ގިނަ ވެއްޖެ ބަޔަކީ. ވަކި އުމުރެއް ވެސް ނެތް ހަމަ ބަޔަކީ ހަމަ ވަރަށް ޔަންގް އުމުރުގަ ވެސް ހަމަ ކެންސަރ ހަމަ ކުރިމަތިލާން އެބަޖެހޭ. އަސްލު ކޮން ބަދަލެއްތޯ މިއައީ؟ ކެންސަރ ގިނަވާންޖެހޭ އެއްސަބަބަކީ ކެންސަރ ޑައިގްނޯސް ވާލެއް ވެސް ގިނައީ. އެހެންޏާ ވަރަށް ގިނަ ފަހަރަށް ކެންސަރ އެ ކޯޗެއްކަން ނޭނގި، އަނެއް ޕޭޝަންޓް ނިޔާވެސް ދާނެ. ދެއްތޯ؟ ކޮން ސަބަބެއްކަން ނޭނގި. ދެން ޑައިގްނޯސް ވުން އެ ސަބަބު އޭގެ އަދަދު މުޖުތަމަޢު ތެރޭގަ ގިނަވެގެން ދާން ޖެހޭ އެއްސަބަބު އެއީ. ދެން އަނެއް ސަބަބަކީ ހަމަ އަޅުމެން ތެރޭގަ އާދަކާދަތައް މި މިސާލަކަށް އަޅުމެން އަދި އާދަކާދަ ރަނގަޅަށް ބެހެއްޓި ކަމުގަ ވިޔަސް އަޅުމެންގެ ޖައްވު ނުސާފުވުމާ، އަނެއް ކާބޯތަކެތީގަ މި ކެންސަރ ޖެހޭ ކާ އެއްޗިހި ގިނަވުމާ ދެއްތޯ؟ އަނެއް އެ އަޅުމެން އާދަ ގޯސްކޮށްލީކީ ނޫނޭ. އެކަމު އަނެއް މާކެޓްގަ ލިބެން ހުންނަ އެއްޗިހިގަ އެ ކަހަލަ ސިފަތައް ހުންނަންޏާމުން ވެސް އަނެއް އެ ބަޔަކު ބޭނުން ކުރާ އެއްޗިހިގެ ސަބަބުން ކެންސަރ ޖެހޭ ގޮތް ވާނެ. ދެން އެކަމު އަޅުގަނޑަށް އަނެއް ހަމަ ބޮޑަށް ފާހަގަ ކުރެވެނީ ހަމަ މިސާލަކަށް ސިނގިރޭޓް ބުއިން، ދުފުން، އަނެއް މިކަހަލަ ކަންކަމުން. ދުފުމަކީ އަނގައި ކެންސަރ އާދެ، ޖެހެން އެންމެ ބޮޑު އެއް ސަބަބު. ހުނި ނުލާ ކަމަށް ހަމައެކަނި މިސާލަކަށް ބިލެތާ ފޯކާ. ހަމަ ޖެހޭނެ އިނގޭތޯ. މިސާލަކަށް އެ އަނެއް ފޯއްފޮތި ދެއްތޯ؟ އަނެއް އޭގެ ހުރޭ، އެރެކް ނަޓްސް އޭގެ ހުރޭ އެތައް މާއްދާއެއް އޭގެ ސަބަބުން ކެންސަރ ޖެހޭ. އެހެންވެ އެއްޗިހިކޮޅު މި ދަތުގަ ހަރުލާފަ މި ގިނައިރުވީމަ، އެއްޗިހިނުން އެތާ ކާރި ހުންނަ ސެލްތަކަށް ގެންނަ ބަދަލު މި ކެންސަރ އެގޮތަށް އުފެދޭ ގޮތް މި ވަނީ. އެވެސް ހަމަ ވަރަށް ނުރައްކާ ކަމެއް ދުފުމަކީ ވެސް. އެހެންވީމަ ދުފުމާ، ސޮސެޖާ، އަކީ ކޮފީއާ، ދެން މި ކޮފީ ކިހިނެއްތޯ؟ ކޮފީއަކީ ރަނގަޅު ވާހަކައެއް. ކޮފީގެ ވާހަކަ މި އޮންނަނީ ބޮޑަށް އެއްބައި ފަހަރަށް ބުނާ ކޮފީ ރަނގަޅޭ، ކޮފީ ގޯހޭ ދެއްތޯ؟ ރިސާޗްތައް ދައްކާނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކޮންމެ އެއްޗެއްގެ ހުންނާނެ އޭގެ ފައިދާތަކެއް ހުންނާނެ. އެކަމަ އެއްބައި އެއްޗެއްގެ ފައިދާތައް ވަރަށް މަދުވެފަ ގެއްލުން ގިނައީ. އަދި އެއްބައި އެއްޗިއްސަކީ މި މަދުން ބޭނުންކޮށްލީމަ އޭގެ ފައިދާއެއް. މިސާ ކޮފީއަކީ އެކަހަލަ އެއްޗެއް. އެ ވަކި ވަރަކަށް ކޮންމެ ދުވަހަކު ބޭނުން ކުރަންޏާމުން އޭގެ ސިއްހަތަށް އެދެވޭ ނަތީޖާ އަންނާނެ. މާ ގިނައިން ބޮއިފިއްޔާ އަނެއްކާވެސް މި ދިމާވަނީ. މީހަކު ކިތައް ކޮފީ ދުވާލަކު ބޮއެގެންތޯ މައްސަލައަކަށް ވާނީ؟ އޭގަ މި ވަރަށް ހާޑް މި ހުންނަނީ ނޫންތޯ މިސާލަކަށް އެކްސްޕްރެސޯ ނޫންތޯ؟ އެކްސްޕްރެސޯއެއްގެ މިސާލަކަށް ތިނެތި އެއީ މައްސަލައެއް ނޫން. އިނގޭތޯ؟ ދެން އަނެއް ބްލެކް ކޮފީއާ މިލްކް ކޮފީއާ ތަފާތު؟ އޭގެ ދެން ނީންނާނެ ތަފާތެއް. ދެއްތޯ؟ ހަށިގަނޑަށް ދަނީ ކޮފީތާ. ދެއްތޯ؟ ދެން ވަރަށް ބޮޑަށް އާއްމުވެފަ. ދެން މިލްކް ކޮފީ ބޯ މީހުން ފަލަވާނެ. ދެކެ މިލްކް ބައި އޭގެ ސަރުބީއާ ހަކުރާ ބައި ހުރީމަ އެ ބައި ހުންނާނެތާ. ދެއްތޯ؟ އަދި މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 55 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް 4 ވަރަކަށް މިނިޓް ހުރި. އަދި މިރޭގެ މައުޟޫއަކީ ސިއްހަތުގެ ނިޢުމަތް. އަޅުމެންނާ އެއްކޮށް މިރޭ ސްޓޫޑިއޯ ވަޑައި މި އިންނެވީ ރާއްޖޭގެ މަޝްހޫރު ކަށީގެ ޑޮކްޓަރ، ޑޮކްޓަރ ޔޫސުފް ޝާމް. ޑޮކްޓަރ، އަޅުގަނޑު މިރޭ ޑޮކްޓަރާ ބައްދަލުކޮށްލަން 9:30ގަ އަޅުގަނޑު ހަމަ ވާހަކަ އެއްބަސްވެގެން ކޮންމެއަކަސް ޑޮކްޓަރގެ ފަރާތުން އަޅުގަނޑަށް މެސެޖެއް އައި. އެމަޖެންސީކޮށް ދާން ޖެހިއްޖެ އަނެއް ހޮސްޕިޓަލް އިނގޭތޯ. ދެން ވާހަކަ އަޅުގަނޑަށް ހަމަ ޔަގީން ހަމަ ހުރިހާ ބަނޑަސް ހަމަ އެނގިލައްވާނެ. ވަރަށް ބުރަކޮށް އުޅުއްވަނީ އިނގޭތޯ ޑޮކްޓަރ. ދެން އަދި މިރޭ ހަމަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ޗެކްކޮށްލިން އަޅުގަނޑު ހަމަ ރަސްމީކޮށް އައިޖީއެމްއެޗަށް ގުޅައިގެން ޑޮކްޓަރގެ އަނެއް އެޕޮއިންޓްމަންޓް އިނގޭތޯ. 2500އަކަށް ވުރެ ގިނަ ޕޭޝަންޓުން ނަން ނޯޓް ކޮށްފަ ވަނީ. މާނައަކީ ވަރަށް ދިގު ކިއުއެއް އެއީ. ކިހިނެއްތޯ މި ޓައިމް މެނޭޖް ކުރަނީ؟ ދެން ހަމަ ކޮންމެ މީހަކަސް ލިބިފަ އިންނަނީ 24 ގަޑިއިރު ދެއްތޯ؟ އެހެންވެ އަޅުގަނޑު 24 ގަޑިއިރުގަ ކުރެވޭ އަމިއްލަ ދިރިއުޅުން އަމިއްލަ ކަންތައް ހަމަ ހުންނާނެ. ދެން ބޮޑު ވަގުތުތައް ހަމަ މިދަނީ ހަމަ މި ޕްރޮފެޝަންގަ މިދަނީ ހަމަ ޕޭޝަންޓުން ބެލުމާ، އޮޕަރޭޝަންތައް ކުރުމާ، މިކަހަލަ ކަންކަމަށް އެޓެންޑް ކުރުމުގަ އަޅުގަނޑު ދުވަހުގެ ގިނަ ވަގުތުތައް ދާނެ. އެ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަމަލުތަކުގެ ތެރެއިން ހަމަ އެންމެ ރަނގަޅު އަމަލަކީ އެހެން މީހުންނަށް ފައިދާވާ ކަހަލަ އަމަލުތައް. އެހެންވީމަ އެ ކަހަލަ ކަންތައްތައް ކުރުމަށް ކީކޭތޯ ހަމަ އިންނަނީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. މިސާލަކަށް ތި ވިދާޅުވި އެމަޖެންސީގަ ވެސް ހަމަ މި މީހެއްގެ ހުޅު ނެއްޓިފަ އިނީމަ އެ އެޅުވުނީމަ އެ ލިބޭ ހިތްހަމަޖެހުން. އެހެންނޫންތޯ؟ އެ މީހާ އެ ވާ ތަދުން އެ ކުއްލިއަކަށް އެ ތަދު ފިލާ، އެ މީހާ ކުއްލިއަކަށް އަރާމު ނިންޖެއް ލިބި. އެހެންވެ އެކަހަލަ ކަންތައްތަކަކީ ވަރަށް ހިތްހަމަޖެހޭ ކަންތައްތައް. ޑޮކްޓަރ ތި ކުރާ މަސައްކަތަށް ﷲ ބަރަކާތް ލައްވާށި. އަޅުމެންގެ މިރޭގެ ވަގުތު ހަމަވުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އެންމެ ސުވާލެއް ކޮށްލަން ޑޮކްޓަރ ބޭނުން ތަންކޮޅެއް ސުވާލަކަށް ވަރަށް ބޮޑަށް އިރުޝާދުތަކެއް ބޮޑަށް ބޭނުންވަނީ ޑޮކްޓަރގެ ހައިސިއްޔަތުން. އަނެއް ދުޅަހެޔޮ ސިއްހަތެއްގަ ދެމިހުރުމަށް ކުރެވިދާނެ ކަންތައްތައް ކޮބާތޯ؟ ކުރުގޮތަކަށް ދެންނެވިނަމަ އަޅުން ދަންނަވާނީ ހަމަ ހުރިހާ ކަމެއްވެސް ހަމަ ދަސްކުރައްވާށޭ ދެއްތޯ. މި މިސާލަކަށް ކެއުން ބެއުން ބަލަހައްޓާނެ ގޮތާ، މި ހުރިހާ ކަންތައްތަކެއް މި ކޮބައިކަން އެންމެ ސިއްހަތު ރަނގަޅު ގޮތަކީ. ކޮންމެ ވަކި ކަމަކުން ނޫނޭ ސިއްހަތު ރަނގަޅުވާނީ. ހުސްއެކަނި ކަސްރަތު ކޮށްގެނެއް ނޫނޭ ސިއްހަތު ރަނގަޅުވާނީ. ނޫނީ ކޮންމެސް ކަހަލަ މި ވަކި ވައްތަރެއްގެ މޭވާއެއް ދުވާލަކު މި ކޯޗެއްތޯ މި ކޮންމެސް ދެން އަގުބޮޑު މޭވާއެއް ގަނެގެން. އެހެންނޫންތޯ މި އަދިވެސް ރާއްޖޭގަ ނުހުންނަ އެއްޗެއް، ބްރެޒީލްގަ ހުންނަ އެއްޗެއް ގެނެސްގެން ކައިގެން. އެހެންނެއް ނޫނޭ މި ދުޅަހެޔޮ ވާނީކީ. އެހެން ކޮންމެ ހަމަ އަޅުމެންގެ މިތަނުން ލިބޭ ކާބޯ ތަކެތިން ވެސް ހަމަ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރެވޭނެ. ދެން އަޅުމެންގެ ދީނުގަ ވަރަށް ބައިވަރު އިރުޝާދުތަކެއް އެބަހުރި އަލްޙަމްދުލިއްލާހި، މި އަޅުމެންނަށް އަންގާފަ އެބަހުރި ވަރަށް ބައިވަރު ކަންތައްތައް. އެ ކަންތައްތައް ކޮށްލީމަ ވެސް އަޅުމެންގެ ސިއްހަތު ރަނގަޅުވެގެންދާ. މިސާލަކަށް ގަވާއިދުން ގަވާއިދަށް ނަމާދު ކުރުމާ، ކެއުން ބުއިން އެ އަންގަވާފައިވާ ގޮތަށް އަޅުމެން ބެލެހެއްޓީމަ ވެސް ހަމަ އިރާދަކުރެއްވިޔާ ވަރަށް ރަނގަޅުވެގެންދާނެ އިންޝާﷲ. ކޮންމެއަކަސް އަނެއް ސިއްހަތުގެ އަނެއް ނިޢުމަތަކީ ދެން ހަމަ ވަރަށް ވަރަށް ބޮޑު ނިޢުމަތެއް އިނގޭތޯ. އަޅުމެންނަށް ހަމަ އޭގެ ނިޢުމަތު އިހުސާސް ކުރެވިގެންދާނީ އަޅުމެންގެ ހަށިގަނޑުން ބައެއް ގޮއްސިއްޔާ. އާދެ. ﷲ އަޅުމެން ސަލާމަތްކޮށްދެއްވާށި. މިސާލަކަށް އަދި ލޮލުގެ ފެނުން، لا قدر الله މިސާލަކަށް ފެނިގެން ދިޔަ ކަމުގަ ވެސް ލޮލުގެ ނިޢުމަތް އަސްލުގަ އެނގޭނީ. އެހެންނޫންތޯ؟ އާދެ. އެކަމަށް މަޙްރޫމްވާ މީހަކަށް އެނގޭނެ ދެއްތޯ؟ އާދެ. ޑޮކްޓަރ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާވޭ، ވަރަށް ބޮޑަށް ބިޒީ ކޮޅުން އިނގޭތޯ ތި ވަޑައިގެންނެވީ. އަދި އަޅުމެންގެ މިރޭ ކުރިން މިދިޔަ 29 މިނިޓް މި ސިލްސިލާގެ 55 ވަނަ ޕްރޮގްރާމް އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯ ބައިވެރިވެވަޑައިގަތީ ޑޮކްޓަރ ޔޫސުފް ޝާން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާވެސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.